7회말로 이어가겠습니다. 저녁을 명받았습니다. 정수빈 선수가 오늘 네. 중견수로 이제 대수비로 드디어 KBO 리그에 복귀했습니다. 드디어 정수빈 선수가 복귀가 됐습니다. 네, 경찰청에서 어제 이제 군복무를 마쳤고요. 그렇습니다. 두산으로 돌아왔습니다. 오늘 수비에 들어가는 정수빈 선수입니다. 정수빈 선수가 이 앞으로 보여줄 또 이 환상적인 수비 네. 기대가 됩니다. 예, 정말 이 어려운 타구를 정말 잘 건져내는 이 정수빈이에요. 그렇죠. 예. 여성 팬들도 오늘 인천 SK 행복드림구장에 왔는데 정수빈 선수가 워낙 여성 팬들에게 인기가 네. 많잖아요. 경기 전에 제가 박준호 코치님을 잠깐 만났는데 네, 정수빈 선수가 제대하니까 이 식당에 음식들이 굉장히 많다고 이야기하더라고요. 정수빈 선수가 이제 팬분들께 받은 선물들이 아하. 굉장히 많이 돼 있다고 이야기를 하더라고요. 너무 좋다고. 네. 코치님들이요. 네네. 네. 타석의 한동민. 자, 이렇게 정수빈 선수가 오늘 중견수로 이제 복귀를 했고요. 네. 한동민 선수의 타석으로 이제 7회 말 시작이 됐습니다. 예, 여성 팬들이 많이 오셨어요. 네. 정수빈 선수의 이제 훈련하는 모습을 이제 보기 위해서 경기 전 몇 시간 전부터 오셔서 좀 모습을 좀 지켜보는 광경을 좀 볼 수가 있었습니다. 아마 잠실구장이었으면 이 정수빈 선수의 이 특유의 응원가 있잖아요. 울려 퍼졌을 텐데. 예, 아직도 타석에 안 들어섰으니까요. 그렇습니다. 네. 네. 수비에 들어가 있습니다. 한동민 선수입니다. 원앤 투. 뒤로 가는 파울. 이렇게 이제 군복무를 마치고 돌아오는 선수들이 있기 때문에 또 KBO 리그가 더욱더 좀 또 활성화가 되고 또 새로운 바람 또 활력소가 되는 것 같습니다. 그렇습니다. 네. 가장 효과를 많이 보는 팀이 이 두산이죠. 예. 정수빈 선수와 이제 이응년 선수가 복귀가 됐고요. 네, 90년생입니다. 유신고를 졸업을 했고요. 2009년에 이제 입단을 했는데 2015년에 한국 시리즈 MVP를 차지하면서 팀의 우승에 1등 공신 역할을 했었던 정수빈 선수. 그렇습니다. 정말 주루 센스도 굉장히 뛰어나고 외야 수비를 아마 리그에서 이 세 손가락 안에 들 거예요. 그렇죠. 네, 정수빈 선수의 수비력은요. 예. 자, 한동민 선수가 선두 타자인데 마운드는 여전히 이영하 투수입니다. 투앤투. 6구 센터 쪽 정수빈 뒤로 뜁니다. 타구 잡아냅니다. 다시 한번 전역을 신고합니다. 중견수 정수빈입니다. 대신 신고해드렸습니다. 강성철 캐스터가 군대 갔다 온 줄 알겠습니다. 경찰청 정수빈 선수 나오고요. 팬들이 또 열광적으로 환호해 주시네요. 네. 아이 그럼요.